ไม่ได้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 
ทีนี้นี่ตาเลยเมียบ่าเลยเมียถั่วลงล่ะถ้าบ่เมียน่ะไลติงเลียยังก้าวนี่ล่ะเมียเมียตะชู่สวยนี่ดิโลไลติงမျိုးยาบ่เตจาคักๆๆๆเฉิงอยู่ไปมาซ่าอะกูอ่ะตาเอาไปได้ยะแล้วผิดเด้ไลติงเลียบ่าล่ะตาเนาะไม่เปล่าจังโหลจิเนี่ยจาไปอลุคลิ้นอ้าละจานะดีกรรมลายทามีถั่วดอล่ะเว้ยกูโกกูแล้วอนาอยู่อ่ะงาตาเลยเฮ้ถ้าไม่เป็นมาหูล่ะหิงโอเคอ๋อเมีย ตาลิบ้ามาไม่เลิกเว้ยถ่ายนี่ย่ามาเป็นมันเนี่ยลุทินน่ะพี่รอกูว่าน่ะบาได้ลุกกูลุกนี่เป็นง้อหมองเว้ยเมยเว้ยเปล่าเลยงาตาลิยะเนี่ยปုံนี่ล่ะหล่าไล่ตางาตาสึกกูยังก้าวไล่ตาซุหึเปล่าไล่ด่าอยู่เว้ยเพยเอ้เพยตาเนี่ยบ่เปล่าอูนี่อ่างาบ่เปล่าอ่ะมาแลตาไม่หุดาลุกนี่ลุต้าได้ซุแล้วต่อดีแกต้าบ่มานี่เลยเปล่าฮะชื่อนี่งามาเว้ยถองลุงลุกจ่าดอล่ะ ဟုတ်တယ်လေตาတခြားလူငယ်တွေတို့အလုပ်ပင်မနာကိုအကြောင်းပြပြီးဘီယာလေးပြေးတော့လိုက်ဟိုသွားလိုက်ဒီသွားလိုက်လုံနေတာမှမဟုတ်ပဲအခုသူလုံနေတာလေသူကိုယ်တိုင်လည်းစိတ်ချမ်းသာတယ်ဘလို့ကောင်မှလည်းမထိခဲ့ဘူးသူကျင်တတ်လို့သူလုံနေတာကွာတို့ကဘာပြောစရာလို့ခင်ဗျာကဲပြေးပြေးဆက်ပြီးရှင်းပြလိုက်ပါတော့ဗျာตาသွားတော့မယ်တော့ကြာနောက်ကြာနေตาလို့ကျင်တဲ့ไลติงလေးပြောက်သွားမယ်တော့မင်းနော် ဟဲ့တာဘယ်သွားမှာလဲပြောသေးအောင်လေးပဲနေရတပ်ပုံထွက်လာတော့ဘယ်မှာရိုက်ခဲ့လဲကြည့်ပါမင်းရပါပြီတာတယောက်တော့နောက်ခက်သေးတယ် Thank you.
No, ya vale. Vamos, ven a bañarme. ฮะซาซึนอเตยก้าวน่ะอ๋อฉันเอาเลขกูไปตุยนี่ล่ะดีโลเคชั่นชื่อมาซับเจ็ตกูกูชื่อเต็นเลยเนาะฉันตุยนี่ล่ะฮะถ้าซะชื่อใส่กูก้าวได้พอได้ว่าอยู่บ่โอเคเจื้อตุยมาเจื้อตุยเนี่ยสรุปชื่อเจื้อใส่มาเนาะฉันเอาเจื้อใส่มาอือๆรู้ใส่มาเลยอ๋อดับบ่เสียใจเจื้อใส่หมูรู้สรุปตุยสิมาไล่ได้เลยอกางซงดับบ่ใหญ่ไปไล่ตาเลยก้าวอ่ะอยู่ฮะก้าวก้าวซงใหญ่ไปบ่โอเคไปเลย ยาไหลบ่เนาะแล้วบ่เนี่ยบ่ได้ยามมาเนาะเราเนี่ยแท้นะล่ะถ้าบ่เนาะพยางก็ให้หลุดได้แล้วเดี๋ยวเนี่ยญาติมาอ่ะแม่เนี่ยตับบ่ย้ายเลยไม่ชื่อกูจ้ะโอ้จม้าเราดียังก็ว่าเว้ยทีนี้จม้าบ่ม่วนนี่เลยจม้านี่ใต้นี่ใต้จม้าปုံซะบลูเปียงเลยตัวเลยสรเอาฎับปုံนี่เนี่ยมาตัดเด่นน่ะฎับปုံมาเป็นนี่ยามมาอ่ามานะผ่านกูตะบักก็ล่ะสิยาบ่พี่ปะสันบลาจ้ะเฮ้ยว่าสิไปเสียมันบ่เอา ကျွန်တော်ဒီပန်းချာမှာအခကျင်းကိုယူပြီးဓာတ်ပုံရတဲ့ဓာတ်ပုံဆရာမဟုတ်ဘူးပြကျွန်တော်အပြောတန်းဓာတ်ပုံတော်မှာတယောက်ပါဟာရှင်းတော့ဘာလို့ဆော့ဆော့မပြောရလဲအော်ကိုယ်လည်းဘာမှအပန်းမကြည့်ဘဲနဲ့တစ်ဖက်သားဆန္ဒပြေးသွားတယ်ဆိုတာဘယ်လောက်ကောင်းလဲဗျာပြီးတော့တိုက်တိုက်ဆန်ဆန်သူ့မွေးနေဆိုတော့ body present ဖြစ်သွားတာပေါ့ရှင်ဒီဓာတ်ပုံတွေအလွဲသုံးသားမလုပ်ပါဘူးကျွန်တော်တော့ဘယ်လိုကြုံရမှာလဲပေးပေးအဲ့ဖလင်းလေးနဲ့ထုတ်ပေးလိုက်ပေးဟိုနင်းရလဲဟာပါလဲဟိုမှာသူစိတ်နာတဲ့ကူညီကိစ္စအောင်ဟာကျွန်မနားလဲပါတယ်တိလားသူရပါတယ်စိတ်ချရအောင် ကျွန်တော်ဇာရဲ့ဓာတ်ပုံတွေကိုအိမ်တိုင်ရောက်လာဖို့ရတယ်လို့ကျွန်တော်ဘိုးကမှာတစ်ခါမှမလုပ်ဘူးသေးတဲ့အလုပ်တစ်ခုကိုဒီနေ့စလုပ်မိခြင်းပဲဗျာဟမ်ဟုတ်လားဒီနေ့ကကိုကျော်စားကိုပြောရမယ်နေပဲဘာဖြစ်လို့လဲဩကိုကျော်စားကအပြောရင်ဓာတ်ပုံသမားတယောက်လို့သာပြောတာတကယ်ဓာတ်ပုံတွေကိုကြည့်လိုက်တော့လေ professional ဓာတ်ပုံဆရာတယောက်ရိုက်ထားတဲ့အတိုင်းပဲရည်ဒီနေ့တိုင်းနဲ့တိုင်းရိုက်တဲ့ဓာတ်ပုံလေးနဲ့မှာဒီနေ့ဓာတ်ပုံအလားဆုံးပဲဟုတ်လက်ခတ်ရည်ပဲလို့ပြောရမှာမဟုတ်ဘူးเนาะတကယ်လာလို့လာရပြောတာကျေးဇူးတင်ပါတယ်ဗျာဒါပေမဲ့ကျွန်တော်အဲ့လိုပုံမျိုးတွေသိရချင်တာမဟုတ်ဘူးဗျာအော်ရှင်းရလဲလာပါရဲ့ဆိုမှရေမချိုးရသေးတယ်လို့ဖြစ်အော်နင်းရလဲဟုတ်ပါတယ်ကိုကျော်စားကဘယ
ပေးတဲ့ပုံကိုကျွန်တော်ရိုက်ချင်တာရိုက်ရိုက်ချင်ပြီဗျာဘယ်နေမလဲဗျာအများကြီးစူးစမ်းခဲ့မှုလားဩဒါပေမဲ့ဒါပဲပါဖြစ်နေဒါပဲအင်းကခွင့်မပြုဘူးဗျာရှင်အင်းကခွင့်မပြုဘူးဟုတ်တယ်ဖာလေးလို့လည်းရမ်းအောင်သွားလို့လည်းအော်
ကိုကျော်စားအသက်ရွယ်မှာကိုကျော်စားလည်းလိမ်မာရဲ့သားသမီးမျိုးရည်တည်တခါမှမတွေ့ဘူးအများသောအပြားတော့ကိုပိုင်ဆုံးဖြတ်ချက်နဲ့ရက်တည်နေကြလူတွေရွယ်လေဟုတ်တယ်ဒါပေမဲ့ကျွန်တော်ကတော့အဲ့လိုမျိုးမဟုတ်ဘူးဗျကျွန်တော်ဒီအသက်ဒီရွယ်ထိကျွန်တော်မိပါလေခြားပြီးရဲ့လမ်းကြောင်းပေါ်မှာကျွန်တော်ရှောက်လန်းခဲ့ရတယ်သူတို့ကကျွန်တော်တည်ငြိမ်တဲ့စီးပွားရေးသမားတစ်ယောက်ဖြစ်စေချင်ကြတယ်ဗျအဲ့တော့ကျွန်တော်ကလည်းကျွန်တော်ဝါသနာပါတဲ့အလုပ်လေးတွေလုပ်နိုင်အောင်သူတို့ကြိုက်တဲ့အလုပ်ကိုလည်းကျွန်တော်လုပ်ပေးနေရတယ်အဲ့တော့ကျွန်တော်ကဒီအပြော်တန်းပွားလောက်နေပဲကိုဘွားကိုရောင်းရဲနေရတာပေါ့ Dream comes true တဲ့တခါတည်းကတော့အိမ်မက်တည်းကဖြစ်လာတတ်ပါလေတဲ့တနေ့နေ့ရောက်ကိုကျော်စားရဲ့အိမ်မက်တည်းလည်းအကောင့်ထဲပေါ်ရင်ပေါ်လာနေပါဘူးဘာလေးတော့လဲเอ็มดิเลเอ็มดิเลอ้าวล่ะมึงบ่ารู้บ่แหละอ๋อแอนดิเลอ้ามั้ยสรุปจริงจรเราเมษาชื่อโหบ่าเมมรู้แหละเมย์ทีโลเอ็มดิเลเนี่ยจรเราเมมาอลุกิสาหมูเอ็มดิเลเนี่ยเปียงเล้งหมูเมจินน่ะเปียงเล้งหมูเนี่ยบ่าเปียงเล้งนี่รู้แหละอันนี้บ่าอะตาตาท้าจ๋าซะหมองจรเอ็มดิเลเอ็มดิเลเนี่ยบ่ขอจ๋าบ่าเนี่ยจรหน้าได้มาสิแอนดิเลแอนดิเลขึ้นนี่พี่ครับเค้าเนี่ยรู้อ่ะบ่ขอแน่สุเลยบ่ขอแล้วเอ็มดิเลเนี่ยเอ๊ะကိုကျော်စောရဲ့ဒီလိုကိုကျော်စောရဲ့ကိုကျော်စောကိုကြည့်ရတာအရင်နဲ့နဲ့မတူလားလို့ဘာဖြစ်နေလို့လဲဗျဟိုဘာဖြစ်လို့လဲဆိုတော့ကျွန်တော်မပြောပြတတ်ဘူးဒါနဲ့အရင်နဲ့နဲ့မတူလားတော့မှန်ပဲဩခင်ဗျားတို့ကလည်းဗျာလူဆိုတာတနေ့နဲ့တနေ့ထပ်တူထပ်မြန်တူနေမယ်လို့တော့ပဲပြောလို့ရမှာလေဗျာဒီနေ့ဆိုရင်မနေ့ရက်ထက်ဆိုင်ကျွန်တော်အသက်တရက်ပူကြည့်သွားပြီလေမဟုတ်ဘူးလေကိုကျော်စောရဲ့ကျွန်တော်တို့ဒီကုမ္ပဏီမှာလုပ်လာတဲ့တက်တန်းလျှောက်တုံးမှာကိုကျော်စောတချင်းကြီးရလေးချွန်းတာပထမဦးဆုံးချိန်ကြားခြင်းပဲ။ဟိုဒါရင်းနှီးတဲ့ဝန်ထမ်းချင်းချင်းမို့လို့မြည်ကြည့်တာနော်။ဩဒါကြောင့်ခင်ဗျားတို့ကျွန်တော်ပြောင်းလဲနေတယ်လို့ပြောတာ။ဩကျွန်တော်ပြောပြမယ်။အချစ်ဆိုတာအရာရာကိုပြောင်းလဲစေတတ်တယ်ဆိုတဲ့စကားကိုခင်ဗျားတို့ကြားဘူးလား။ဗျာ။အချစ်ဟုတ်လားကိုကျော်စော။ဟုတ်တယ်။ကျွန်တော်ကအချင်းနဲ့တွေ့ခဲ့ပြီဟုတ်တယ်အဲ့လိုခံစားမှုမျိုးကျွန်တော်ဘောကတခါမှမခံစားခဲ့ဘူးအချစ်ဆိုတာကိုတခြားလူတွေဘလို့အ내အတိတ်ပဲဖွင့်ညာမလဲတော့မသိဘူးကျွန်တော်တွေ့ကတော့အချစ်ဆိုတာအဲ့ဒီခံစားမှုလေးပဲအဲ့ဒါလေးကျွန်တော်ညံ့လို့ဘာပဲဖြစ်ဖြစ်ကိုကျော်စောရဲ့ဒါကောင်းနေလက်ခဏပါကိုကျော်စောရဲ့ကိုကျော်စောအသက်ရွယ်ကိုကျော်စောအလုတ်ကန်နဲ့နောက်တောင်နောက်ကျနေပါလေမောင်မကြသေးပါဘူးဗျာရင့်ကျက်လေတည်ငြိမ်လေဆိုတဲ့စကားကိုခင်ဗျားတို့ကြားဘူးတယ်မလားအခုဆိုရင်ကျွန်တော်ကတည်ငြိမ်နေပြီအဲ့တော့ဒီရွယ်မှာတွေ့တဲ့အချက်ကပိုပြီးတော့လေးနက်သေးတယ်အဲ့ဒါဟာကျွန်တော်အတွက်ကံကြမ္မာပေးတဲ့ပထမအဦးဆုံးလက်ဆောင်ပဲကျွန်တော်အဲ့ဒါလေးကိုအမြတ်တမ်းတောင်းပန်ထားအောင်ပေါ့ကောင်းပါလေကိုကျော်စာကောင်းပါလေโอเคๆเดี๋ยวเราจะเสียตัวเลยจนเราฟ้องเสร็จเสียเลยสิลูกดูคลินิกก่อนเว้ยโอเคจ้าจ้าอุบังตอมิงคลีตบาวะสุดาฎับปုံย้ายชินเนฎับปုံย้ายจ๋าเลยสุดางาหน้าได้บาดิงารู้งงๆตรงอ่ะแหละฎับปုံย้ายแค่ดาเว้ยดาใบแม้ฎับปုံเสียอ่ะเนี่ยตีจ้วนเนไอ้ลาเลยเลยสุดาไม่ရှိแกบ่บาวณดิชันงาไม่ရှိหญีโดผิดชินโดผิดนี่ดาเว้ยหมอล่ะหอบบาบ่หอบดาเลยไม่หอบบาวูเองอ่ะอูจองๆไม่ลงแน่เนาะนินโดပြောနေရတာเนี่ยငါရဲ့အဓိဋ္ဌာန်ပြတ်တော့မယ်ជីမေဟိုဟိုအဓိဋ္ဌာန်ဝင်လိုက်ပါဘာအဓိဋ္ဌာန်လဲဝစီပိတ်လေဘာဝစီပိတ်လဲဟွန်းနင်တို့နှစ်ယောက်စလုံးယောက်ျားရသွားပြီးမှငါအဲ့ကိုစီပိတ်ဝင်လို့ရမယ်ဟာအဲ့ဆိုသမီးယူပေးမယ်လေယတိအော်ဟိုជីမေဟိုဟွာလေဒါကတလို့ရှိရင်လေជីမေဘာပြောချင်လဲဆိုတော့ယတိနားလေတယ်ဟိုမင်းကလေးဆိုတာပေါင်းနေမမားရဘူးတွေ့တဲ့ရယောက်ျားလေးနဲ့မပတ်သက်ရအောင်အဲ့ဒါပဲမလား
โอ้จิเมียนจิเมียนเลยดูจิเมียนเจ้ามาบ่ไม่เสียแต่ทองสิเงยดีเลยเด้โอ้ยันต์ต้องเตี้ยวสิมีอะไรวิเด้โอ้ยาจิเมียนเอ้เงยดีเด้ดับบงเสียก็ไม่สวยสุดโตดีเด้ยันต์ต้องพี่เนี่ยไปไหนหลบมาเลยงามมาชีตรงไปเอาจ่าลีเอเดมาเองอ๋อลามาขมาเน่ลงมาท้ายเนี่ยยาวเพียงยาวลาดีเด้ดีใจน่ะสุดลูกสิงานเราเข้าเตี้ยสังบลูเราเวมาเลยแล้วชอบไปวันไรบ่งามมาอยู่ไหนเนาะมาหอบบุเล โอ้จิเมย์รู้เตรียมแม่แล้วชาวบีรู้แม่อะไรอะไรเราเปล่าล่ะป้าเข้าไปเองโอ้จิเมย์เนี่ยเส้นมาบูบานเนี่ยยี่ดีด้วยจิเมย์ดูมาเลยเป็นลมไม่สวยมิวป้าว่าไหมเป็นลมมิวมาป้าอย่างมุสยี่ดีอยู่ตีบานเลยเด็กเลยจิเมย์เส้นชาวสุโรชียี่ดีตัวนี้จิเมย์เนี่ยไม่สบายไหมเนี่ยนะดอดอดอดงาเอ้ยเชี่ยวเชี่ยวเชี่ยวสวยมาเทวานเนี่ยที่มานี่เรื่องงาจะคู่ไว้เบี้ยวจริงเนี่ยงาที่ยักษ์งาเวมุยก็นี่เลยบีเอ้ยที่ยักษ์งาป
ก็จะซะยิเมียยะดิรั่วอภิสุนะเข้าได้อเมสุนะเข้าได้ยะดิรั่วหูเงินนี่เนี่ยจิเมียยิงกันเนี่ยมาเป็นนี่ล่ะเนี่ยไอ้เราก็ชื่อมาอ่ะจะเปล่าวะมีบ้าสรอะไรตรุตาตะมีอยู่เป้แต่เป้อยู่เป้ตรุเนี่ยสีเนี่ยมาคลีเตียวหลุเทนนี่ตรงเว้ยไอ้เราตรุสุราจิ้งน่ะดิยุไซตรงน่ะเนี่ยโคตรจีเนี่ยเสียมันหมดอ่ะยะดิ แล้วไปเปลี่ยนเลยกูจะซาดีตะหยวยที่มีวันนับซะลงเนี่ยจีเป็นนานเนี่ยล่ะสรุปกูจะซาบัวยะดิได้สายเนาะตลอดจีนะกูกลับมาอือโหสิที่มีบาดีอ่ะเอ้ยเมงก็ตลอดยะดิโหอานาเซียมอยู่ว่ากูจะซายะดิพี่เนี่ยเมเมเนี่ยยะดิโคเนี่ยตะมีหยวยหลอกเนี่ยกะแอซิเดนท์ผิดไปซ้อมมาเลยกูเซมก้าวมาอยู่ดิ ก็จะเอาแต่เซมก้าวขึ้นนี่มั้ยส่วนยะนี้เนี่ยปะทะไปเซมก้าวใหญ่ข้างหน้าขึ้นนี่มาบาเปลือเลยยะดิอ๋อยะนี้อ่ะมวยกระเดะอ่ะดิการก้าวขึ้นตัวกันสู้ขึ้นตัวเนี่ยมวยล่ะไงอ่ะลูกเตียมาเตียวไปปาแกมวยอ่ะบ่าอุ้งหนองตัวเจ้ากูไปยอมล่ะดิสิมาชื่อเลยเนี่ยกูไอ้ยอกาญาก้าวมั้ยสู้รู้ชื่อเลยตัวเนี้ยไอ้ดนสะกูไปก้าวตัว เขาเนี่ยพัฒนาวินาทีคู่ขันซ้าเมื่อส่วนเลยตัวนี้ไอ้เดินสะพบวิขันซ้าไอ้เจ้าอยู่ยาวกันเลยเสียงเวียนแล้วยงเจ็ดใจย่าสวยสีต่อต่อเองเนี่ยกูเฉยจีเว้ยกูเรียกเสียงก้าวอยู่ดีไอ้เจ้าเบี้ยวอ๋อยังเนี่ยพัฒนาวิขันนั่งมาเสียงก้าวพี่ยามเองลูกอ๋อหลวงพ่อเดียวเลยจะดีไอ้กูเสียงก้าวมาบูสุดเลยกูอยากจะกล่าวเลยมาย่าวิขันซ้ามุสุดเลยป่าวเลย ผมไม่พิจารณาดีๆนะยะดีเยอะกว่าเลยกูมาพิจารณาได้แล้วกูไม่เปล่าได้แม้ยะดีขันษาเนี่ยอะไรเฉยนี่มาแล้วยะดีน้ามากูชื่อนี่จริงอ่ะเราชมไปวะเนาะเจซุติมาให้กูจ้ะซะยะดีเปล่าอะไรน้าท่องมีอะตรายอ๋อยะดีโหน้าเลยพี่อะตรายอ๋อเจซุอ้ายให้ติมา คนนี้ตีกับบ้ามันจะได้ลูกเดียวกูจะเอาเนี่ยกงทุบเยอะเลยแต่อันนี้เอาจะว่าเพิกคนเนี่ยจริงเว้ยบ้าพี่ลูกบ้าใส่ลูกบ้าตีใส่หน้าบ่แล้วกูว่าเยอะเลยแต่จังหวะจะมีตัวใช้แบบเป่าตัวจะมีส่วนนี้เอาเทนตีมันตัวเอาละพี่เอาไอ้จังหวะอะไรมาเนี่ยอันนี้จะกูตีบ้าลูกลูกไหมนี่บ้าลูกเอารู้เสียบเยอะเลยอะเลยชิชิเลยเลยบ่ยุ่งลูกบ่นี่ให้ยุ่งจีมูพันเนี่ยได้ดามเลยลูกนี่ง้าวทำไม่มีเนาะง้ามา ตู้เนี่ยยุ่งจีมูตายดาไม่เป็นอะไรไม่ใช่นี่กูตายว่าตัวเนี้ยถ้าเขาตาเนี้ยมันยังลงเนี่ยไล่จีนี่ได้หรออืออ่ะหลุดตาเนี้ยมันยังลงเนี่ยจีอะเรามาตะคาเลยมันเมียอะไรมันเหี่ยวเล่นเนี่ยอึดติวเมียนลาเลยแล้วนี่แน่ๆเลยมันสิ้นซ้ำมีอยู่ล่ะสิ้นซ้ำเปล่าสิ้นซ้ำจะอะไรไม่รู้ตัวอ่ะนี่เยอะตะหลุงาเอาบดอมมาดุขะไปมาไม่เข้ารู้สึกงาใส่แทนลูลูติจ้าโทตะหลุบ่เนาะท้องเนี่ยลูเนี่ยก็ไม่ติดหูเบ
ตุ้งหาเจ้านี่เปล่าปล่อยได้ดอกเลยง่ายน่ะมาป่อล่ะอะสุนเนี่ยนูกะไม่สวยอยู่ว่ะเอ้ยงาตุ้งเนี่ยไม่สวยเพียรเราเปล่าเลยตุ้งแล้วเปล่าเลยมั้ยลุงงาเทนเนี่ยแล้วเปล่างาตุ้งเนี่ยสกายอะอายเปล่าเจินเนี่ยตุ้งเนี่ยไม่ตุ้ยอ่ะตะดิอ่ะไอ้หลอกป่ะเอ้ยหลอกป่ะเว้ยถ้าเนนูอ่ะดีหลอกไม่ออกดีหลอกดีหลอก ไอ้หลูไดซ่าเนี่ยประมาณน่ะเหรองาไม่ติดอูงาติได้คิมเมมูสรไดซ่าไม่ชื่ออยู่เหยซ่าไม่ชื่ออูบาสุบ้ามันไม่ใช่คิมเมมูเปล่าล่ะไอ้คิมเมมูบลูนเนี่ยแม้แต่มเลยสรอ้าไม่ติดอูเนี่ยไม่ติดเป็นแม้งาติดเลยเอ้อล่ะอฉิฮะอฉิอ๋อไอ้อฉิเด้อล่ะ เดี๋ยวเนี่ยเดี๋ยวเลสซองพี่เลยสรอยู่ซะเลยอ่ะอดูว่าซะพี่ตีถึงแก่อ่ะแล้วไม่ตีหรอกจะตีตีอืมยังไม่ตีหรอกถ้าแม่ยังไม่ชื่อเสียกันเลยทะเลเลยทุกคนอ่ะโหดอ่ะไอ้ทะเลเลวโกดีนี่กองเทพอจีจินเลยทีนี้โกเลสซองพี่จินเลยอ่ะตอนนั้น มาเดียสุดเลยที่เป็นเรื่องมาจานาเรียที่ก็ไม่จำมาเดียพิพัวเลยที่ก็จำเลยสิ่งที่เนี่ยกูเนี่ยจะมาเดียที่ถูกบอกอะไรฮะโอ้ลงเงี้ยเดี๋ยวตลาดเราก็สิ่งที่เดบุนอยู่ยังอยู่แค่บุเรอะไรกันมาเลยวะที่กันมาเลยอะสิ่งที่เนี่ยกูเนี่ยสาบิสงสีพิพัวด้วย คุณยี่เป็นแค่ผู้เล่นเลยยี่เล่นไม่เข้มงวดจริงเลยพอพี่รู้เลยจริงๆแบบพี่รู้เลยส่วนกูจะใช้ทัพพงศ์เสียบว่ายี่เรียกติงท่าไล่หลบเชื่อมาส่วนกูกูแรงว่าจริงๆนั่นเนี่ยติงท่าขันจริงๆส่วนเนาะที่แกมาลีโอนอกจากเป็นยามาทัพพีต้องมาพิจารณาพอรู้เลยส่วน ที่แกมาลีได้มาจะที่ญี่ปุ่นยี่ดีเทียนพี่ยังนอกไปนอกจากไปปุ่นยี่มาทับพี่ที่มาขันจะนอนรู้เลยเพื่อเล่าสองเรื่องและขันพี่วันเนาะให้สุยังมีเรื่องต้องท้าอะไรต่อไหมเนาะ จะได้ตัดเป็นยาวสิกูกูเปล่าเลยเด็กสกายอยู่ที่น่าเล่นมาถ้าสิกูไปพาร์ทเปลี่ยนใจมันเนาะสิที่กูจะได้เช่นว่าไปดูเด็กสาวเส้นมุ้งมิวรีปาเลสรอนะกูจะได้ กูตีอะไรกูอะไรกูกูกูแท้จะที่อยู่ปุ๊บชิดเดียวสุดละเว้ยโอ้จะที่น่าดังกูกูจูดายทับจอบยามไหนฮึ
我说啥？俺老爷用力表扬我呗。你不要急急忙忙的拿套钱没啊？这个老娘子表扬钱表扬到哪里？你们太看上我了，让我妈表扬忙忙吧。是的。嗯？给我的给我表扬嘞。
你怎么？你看伢罗放在表家了，搞么点么嘞？把表爱表吧？哎，把表点嘞，留住表点嘞。你，你这个表点了？哦，看罢了。俺们那少爷罗放在家，表家了，你伢来爱么家了？啊，这，他说爱么么好嘛？我怕嘞哈，你把表点嘞？俺你爱么好嘛？不老听嘛嘞？俺弟了放在表家还白听嘞？你看人家在长江沿滩，比风萧声的，俺来么表点？多多多，你那多得劲？俺们那么的。เจ้าเจ้าเล่นอะไรกูสิดีละแกสมาร์ทเจ้าเดินยังไม่เข้าบ้านตอนนี้บ้านเลยจะดีเลยจะดีเส้นอะไรไม่ยังอ่ะพามาเส้นอะไรไม่รู้ว่าจะดีเลยกูรู้ว่าหน้าอีเชิงจะตุ้มยาวทุกวันยังไล่หน้าเสียดเลยฟงตัวยังไม่เสียก็สิยังได้ไปทำอะไรเอ็ดเลยว่าไปดูไล่ไม่ยังแล้วไม่กูไม่เส้นอะไรจริงเลยมันเนี่ยกูเนี่ยยังได้เช็ดตุ้มเช็ดเดือดสาวกูเนี่ยยังได้อะไรเลยจะไปดูหน้าตีดีหรอเข้าตาไป ยี่ดีอบดูเปรียบยามีดีเลยยี่ดีมาเอาเราเปรียบยามีดีเนี่ยว่าจะคู่เราสิเลยมันเนี่ยกูว่ากูตั้งเงี้ยจริงเนี่ยยังว่าวันนั้นเนี่ยเปรียบไว้เช่นเวลากูเราไปมีเลยว่าต้องสาดไปเลยยี่ดีกูว่าแล้วมาขอไล่ด่าตัวรู้เรื่องจะยาวยาวกันเนี่ยยี่ดีฟงน่ะไปกูตีลูกแล้วน่าไล่ด่าเนี่ยลำดีแต่มันยี่ดีเสียดมาแต่ไม่ไหว สตีเลยยูยูเลยไปด้วยจีบังตู่ฟงเนี่ยเปลี่ยวเลยกี่สาเลยอะพี่มามาพี่ไหนนะตีจ้าวอะไรฟงเตี้ยเดียวอย่าไปพี่มาว่าสตีเอทำไมตู่เปลี่ยวตัวอะไรอะตีจ้าวอีกคนสตีเอเบียบลูลามันตีเดียตันตู่จังเขาเนี่ยเทมเส้นซาเซมันเนี่ยใช่ไหมยี่ดีสิเดียเชนัวอังลูตีกาตู่ฟงเสร็จแล้วไม่เลยแต่นี่เนี่ยตัดที่เปล่าวะลูตู่ตัดที่ไม่ยานังสวยอ๋อเชนัวอีก ทุกท่านที่มาอย่างนั้นส่วนมาเชิญหน่อยบ่เป็นยังไงมาเชิญหน่อยมาอยู่ที่นี่วันนี้ว่าดีฟงจะมาอยู่ที่มาบ่ตัวพี่บีนะก็ยังส่งพี่บีนะตัวเราพี่เดินแล้วพี่เดินแล้วยังเส้นสายแล้วไม่มาแบบพี่เราไหมตัวยังเจ้าจะด่ากูเองเออกูอยู่ที่บ้านเราไหมลูกเราไหมพี่บีนะเรามาบ่อยู่ที่ตัวเสียใจเนี่ยเราอยากได้ตัวเลวไว้บีเราสนับบีบ่อยนะบ่ สดีเมื่อเอาตั้งแต่ลาเช้าเนี่ยเราไม่เข้าเบาเนาะขัดดาวเหรอมากูเลยเอาเส้นน้ำไม่เอาเพี้ยนเลยวันนี้เอาพ่อจะก้าวเวลาที่เรียนสอนเลยทำไมไม่เอ็งมันไม่เข้าบูสอนเลยทีเดียวมากูเลยจะไม่จะว่าเพี้ยนเลยนี่ลาเปล่ามาตีจ้าก็ไม่เป็นรู้เท่ ไม่เป็นกาเวจีจีลูนี่เนี่ยมันไม่เพี้ยนอะไรเลยสามีว่าข้าที่ยังมางารูไม่เพี้ยนอะไรลูเทนอะไรกี่สายอะเพี้ยนอะไรเด็ดเนาะงารูเพี้ยนอะไรลูเทนอะไรกี่สายเนี่ยเพี้ยนมาแล้วมีอะไรอยู่เลยงารูไม่รู้ว่ามันเส้นสายทางไหน พงเตยสาเอ๋ยนี่เราสงสารบุรุษมันเส้นสายเด็ดเดียวสวยเนาะรู้ไหมก้าวเช้าๆเนาะเอ้ยยังฟงว่าเราไม่ตัวให้เราค่ะทุกข์ค่ะแบบแกแกเสียงอะไรฮะเจ้าเสียงอะไรเจ้าอะไรฮะไม่ดูเลยอะเนี่ยเจ้าเสียงไล่มีคนทำไม่ใช่เนี่ยรู้งาเจ้าเสียงเสียทั่วไปเนี่ยรู้ไอ้เรื่องงาคุณบาลเรื่องไหม พ่อพี่หาเนี่ยไอ้ฟงไหลมันไกลแน่หรอกอาส่งเขาไปกับประตูแบบพี่พี่พาทำแบบพี่มาจ้าเราบ่ไม่รู้สิเลยยี่จีฟงหลังจะจ้างว่ามีชีวะไอ้หลงอยู่เราไม่เอาพ่อพี่หลงเลยไอ้ฟงแต่งจะจ้าจีใส่แต่มาจะมีโอกาสอะไรไอ้ฟงกันเฮียนี่อยู่ทุกคู่จ้าเราไม่สวยเลยอาจูตีเนี่ยฮะ ไอ้อัตตาเนี่ยอาจารย์เนี่ยมีอะไรพ่อพี่รู้เลยสวยหรอ
ก็มานำทางไอ้ฟงล่ะไม่ไกลมาแน่ลูกตูโฟนน่ะมางาเดี๋ยวๆๆเอาโฟนน่ะมาเดี๋ยวๆๆเจ้าอยู่เดี๋ยวนี้เจ้าอยู่เลยเออเดี๋ยวบอกเลยบอกให้มันน่ะมาบอกเหรอฮะโอเคซื้อตอกแล้วซื้อตอกแล้วซื้อตั๋วอยู่เลยเนาะเนาะ ฟ้องซะก่อนแล้วกำนันถั่วล่ะกูนี่มาซี้ไว้สิน่ะเนี่ยนอกจ๋าว่ะแกสุซันหมอโอ้ทีนี้ตะคู่ขึ้นเลยบ่ขึ้นเลยกูเปียวบ่ไม่อยากให้หนูพ้นเสร็จได้ป่ะแกสุซันหมอบาอีแทบเปียวตัวจําไปเลยเดี๋ยวนี้ก็กูเปียวได้ตอนไม่เปียวไล่กูล่ะเปียวไล่ได้กูตัวตะเกยชื่อนี่เลยสุรุษิ ตัดติดตะคุกๆปะล่ะเลยโทรไล่ตาไอ้เหรอไอ้เหรอตัวตัดติดตะคุกๆปะเนี่ยเนี่ยเนี่ยแผ่นใจมิ้นชิดตัวญาติชื่อเรามา
သွေးထက်တန်ရင်တခုခုဖြစ်ပါစေလို့ကြိမ်သွားတယ်ကိုရဲ့ဟုတ်သူပြောတယ်မနဲ့ဖန်သာဒီနေ့မယ်လေအဲ့ဒါနဲ့ပဲဒီလေးကစိုးရိမ်ပြီးကိုလမ်းခေါ်လိုက်ရောဆိုပါတော့ဟုတ်လားဟုတ်ပါစစ်တီရဲ့အခုယတိရှိမှာပဲလေကိုကားရက်ပြီးတော့ယတိစီကိုလမ်းလျှောက်လာတယ်မကိုကျတော့ဘာဖြစ်လို့လဲဘာမှမမဖြစ်တာဘာလဲယတိကသူပြောတဲ့အတိုင်းဖြစ်မယ်လို့ယုံကြည်နေလို့ယုံတယ်လို့တော့မဟုတ်ပါဘူးဒါပေမဲ့စိုးရိမ်တော့ဘယ်ပေါ်ရဲ့ဘာစိုးရိမ်ကြာရှိလဲယတိရဲ့သူပြောချင်တာပြောတာကိုကကြောက်ပြီးလိုက်စိုးရိမ်နေရမှာလားဘာလို့ဖြစ်ဖြစ်ယတိကကိုကိုဘယ်လိုထိခိုက်မှုမှမကြုံစေချင်ဘူးဒီနေ့ကကိုသေးတာမဟုတ်ဘူးကိုရဲ့ဆောင်ချင်ပြီးစမ်းသပ်တဲ့ကိစ္စလည်းမဟုတ်ဘူးဆိုလိုတယ်ကူးဆိုင်စေချင်တယ်ဟုတ်ပါပြီ။ကဲအဲ့တော့ယတိလေးကဘလို့ဖြစ်ချင်တော့လဲပြော။ဖြစ်နိုင်ရင်ဒီနေ့တနေ့လုံးယတိကိုနဲ့အတူရှိနေချင်တယ်။ဘလို့အနေမျိုးမှမရှိရနေအောင်လုပ်မှာပေါ့။ဟုတ်ပြီ။အဲ့တော့ဒီလိုလုပ်။ယတိကိုနဲ့တူကိုကုံမီကိုလိုက်ခဲ့။ဟိုရောက်ရင်ကိုမိတ်ဆွေတွေလည်းယတိကိုမိတ်ဆက်ပေးမယ်။ကို့နေရာကို့အတွက်လုံခြုံဖို့ပဲမဟုတ်ဘူးလား။လိုက်ခဲ့နော်။ဟုတ်ပါပြီ။နန်းနေကိုရှင်းနေမယ်။တော့ကြလိုက်။မင်းထိတ်လန့်မှုတစ်ခုနဲ့ကြုံရတယ်စီစီကိုဘာမှမဖြစ်ဘူးဒါနည်းနည်းလေးပါစီဘာမှမဖြစ်နဲ့နော်စိတ်ထဲမှာဘာမှမဖြစ်နဲ့စီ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 တတိထားလေဘာမှမဖြစ်ဘာမှမဖြစ်ဘူးအမတော်တော်တိုက်ဆိုင်မှုကြီးဒီဘာမှဖြစ်ဘာမှကြီးရဘူးရေးဆစ်လိုက်အေးရပြီညေကိုဆစ်လိုက်ဒီဘာမှဖြစ်နော်ကိုနည်းနည်းလေးမနည်းနည်းလေးအာတွေ့တယ်တွေ့တယ်ဘာမှလဲတွေ့ဘူးတွေ့ရနည်းနည်းလေးထွက်တာပါရေးရဲ့ဘာဖြစ်လဲရေးဒီစေးတာဟုတ်တယ်ဘယ်ရမှန်းမသိတဲ့ဖုန်းတွေကအတန်းတတိစိတ်ကိုတော်တော်တွန်းမိုးနေတာခင်ဗျ။ပိုဆိုးတာမနေ့ကကျွန်တော်ခြေောက်ကိုမတော်တဆထိရိုက်တိုင်းရာသွားပြီးတဲ့နောက်ပိုင်းမှာအဲ့ဖုန်းတွေကအတန်းတကယ်ရှိတယ်လို့ယတိကယုံကြည်သွားတဲ့အချက်ပဲခင်ဗျ။သူ့ဘက်ကကြည့်နေကိုချစ်တဲ့ချစ်သူတယောက်ကိုဘယ်သူမှမထိခိုက်မနစ်နာစေချင်ပါဘူး။အေးညာကျွန်တော်ကတော့ယတိကိုဥပဒဏ်ကြောင့်ဥပရောက်ဆိုတဲ့အဖြစ်မျိုးမဖြစ်စေချင်တာအမှန်ပဲ။စရိယကျမ်းမာရေးအခြေအနေကိုဆရာဝန်တယောက်ယောက်နဲ့ပြချင်ကောင်းလို့ထင်တယ်နော်ခွကျော်သာပြောချင်တာယတိရဲ့စိတ်ကမူမှန်မဟုတ်တော့ဘူးလို့ပြောချင်တာလားအဲ့ဒီလူကကျွန်တော်မပြောရပါဘူးညာပြောလည်းပြောမထွက်ပါဘူးအဲ့ဒီလူကတကယ်ဖြစ်နေမယ်ဆိုရင်တော့အခြေအနေတွေကတိတ်မလွန်သေးပါဘူးခွကျော်သာယတိရဲ့စိတ်ကခွကျော်သာနဲ့လည်းသက်ဆိုင်နေပါတယ်ဘလို့ကျွန်တော်နဲ့လည်းသက်ဆိုင်နေဟုတ်လားဟုတ်ပါရဲ့ခွကျော်သာအဆဆရာအခုဆိုတာတတိထားဖို့ပါလေကျွန်တော်ဘာလို့တတိထားမှာလဲယတိပြောပြောနေတယ်တိုက်ဆိုင်မှုမျိုးဘူးနောက်တစ်ကြိမ်မဖြစ်အောင်တတိထားဖို့ပါလေဟုတ်တယ်ကိုကျော်သာအဲ့လိုတိုက်ဆိုင်မှုမျိုးနောက်တစ်ကြိမ်ဖြစ်မယ်ဆိုရင်ခမားအတွက်ကောယတိအတွက်ကောနှစ်ယောက်စလုံးအတွက်မကောင်းဘူးညီမလေးယောဂာနဲ့ရှိနေတယ်။ကိုကခံစရာရှိသူများထက်နှစ်ဆခံရမှာ။ဟာပါဆက်လို့။ပြဿနာတစ်ခုဖြေရှင်းတဲ့နေရာမှာနီးလန့်နှမျိုးရှိနေမှာလေ။ပထမနီးလန့်အဲ့ပြဿနာကနေပြီးတော့ရှောင်သွား။ဒါမှမဟုတ်လို့ရှင်လေ။အဲ့ပြဿနာကိုထိတ်တိုက်ရင်ဆိုင်။အခုမားလို့ဖြစ်နေတဲ့ပြဿနာကအဲ့ဒါထိတ်တိုက်ရင်မဆိုင်တဲ့ပြဿနာပဲ။အဲ့လိုရှောင်ထွက်ပြေးလိုက်လို့လွတ်မြောက်သွားမယ်ဆိုလို့ရှင်။ငါလည်းရှောင်ထွက်ပြေးကျင်တော့ဗော။ဒါမဲ့ဒီကိစ္စအဲ့လိုပြေးထွက်ရုံနဲ့ပြီးဆုံးသွားလိမ့်မှာမဟုတ်ဘူးမထင်ဘူး။
ปี้ตัวไปมั้ยเฉิงกาละตะคู่ทีတော့นักกูย้วยตัวเลยมั้ยถ้าหมูจาแล้วปี้เองเนี่ยปี้ตัวมาบ่เปี่ยวตัวมาบ่งามาเผ็ดลงไม่อ่ะงามาตุ้ยไปเนี่ยนี่ไอ้อตุ้ยเนี่ยงาก้าวเนี่ยยောက်ๆล่ะพี่อ่ะไอ้อตุ้ยเนี่ยงาเอาฉောက်แล่นนี่ตู้เนี่ยฉောက်แล่นหมูแต่ญาติเนี่ยจောက်อยู่หมูอ่ะปูมะเนี่ยหลุไม่ทิ้งล่ะยะดิเอองามาตีอูฮะ ไอ้เมฆงากูงาเปลี่ยนไม่มีหรอกดิโลโลหาอก้างซုံးเนี่ยบ่ดูมาไม่ถีกันนี่เนี่ยญาติไอ้โหลရှင်ฟงโจ้ผุบไปไอ้ตาอก้างซုံးหึฟงผุบทาอ่ะมั้ยเอาเดี๋ยวเลยมารุเอ๋งญาติไอ้เยดิจีฟงล่ะเสียอาจารย์ก็ไม่ရှိดาพี่รอไอ้ฟงโจ้ผุบไอ้แต่ด้วยแหละไอ้อตันเนี่ยฉောက်หลั่นอยู่ญาติมาเลยอ่ะไม่คันอ่ะหรอกบ่ ลูกสกายอย่างจอดันนี่ล่ะชินเนี่ยเต็มไม่ไล่ตาดิสรุปว่าเจริญาတော့ကိုယ်စိတ်ကိုယ်မနိုင်လေးဘူးဆိုတဲ့သဘောပေါ့ဟုတ်လားဟုတ်တယ်အမဖုန်းဘလတ်ကိုဖြုတ်ပြီးအိတ်ခိုင်းနေတယ်ဒီအိတ်ကိုမပြောင်းဖြစ် ยะริอยู่นี่แท้เนาะล่ะรู้บ่เลยเนี่ยเสียงอ่ะเดียวเนี่ยปะจิรอโหติจักไข่ลงเนี่ยผีชิ้นแจ๊ดดิตุเสียย่านย่ามาเลยอะไรจังเปล่าล่ะวะยะริอะคู่จုံตึกเนี่ยได้ปฏิญาณซีโทซีตอกอยู่เนี่ยเปี่ยวตัวเนี่ยปฏิญาณเนี่ยไม่เข้าหรอกยะริโทรศัพท์แผ่ทาနိုင်มั้ยแม่ยะริสึกก็ยะริแผ่ไม่ทาနိုင်เลยอู ยาตะกาวซวยโทรศัพท์ตัวนั้นน่ะคู่ยะรินาเนี่ยก็นี่จ้าเนี่ยก็เลยนะพี่อตันตะคู่นี่ไอ้โทรศัพท์กว่าแท้อ่ะไม่เข้าเป็นเนี่ยยะรินานามากัดไปเปียวเนี่ยตัวนั้นยะริคันซ่าอ่ะเนี่ยอ๋อยะริเสกจี้อ่ะเอ้าซ้วยลั้นนี่ลูกขึ้นมาป่ะกว่า ไอ้ตันของเรายะริไม่ซ้วยลั้นแย่ป่าวเย่เดี๋ยวมากูเปล่าเปล่ามั้ยซ้วยลั้นเนี่ยสรว่าแหละอนุญาตไม่ရှိတယ်လေเจน่ะပြီးတော့ซ้วยลั้นน่ะလဲซ้วยลั้นน่ะပဲတစုံတစ်ခုကိုကြောက်ရွံ့ပြီးတော့ซ้วยลั้นน่ะလဲซ้วยลั้นน่ะပဲဒီအဲ့တော့ကိုအကောင်းဆုံးအကြံတစ်ခုပေးမယ်ပါယะริအဲ့ဒီဖုန်းပြန်တက်ထားလိုက်တော့ဟောစတီယာလေယะริလဲညာညာအိတ်မပြောင်းမဲ့တူတူ ကိုယ်ရညာဆိုဖုန်းပြောမယ်လေအဲ့ဆိုရင်ကိုယ်တို့ဖုန်းပြောနေလို့မှာတော့ဖုန်းမှာကြာပြောဘူးလားမရဘူးဟုတ်ဘူးလားကောင်းတယ်ဒီလိုဖုန်းပြောကြမှာလေကိုယ်အဲ့ဒီတွေကိုဘာလို့အရင်ထဲကိုစဉ်းစားမိရလဲတနာလို့ဟောညာညာအိမ်ပြောပဲအိတ်စေးတွေတောက်တောက်အိမ်နေရ
ော့စိတ်ကောက်နေလား။ငါရေနေနဲ့စကားပြောနေတယ်။အဲ့ဒါအခုမှပုံမလာတက်လိုက်ပြီဟာကိုရဲ့။စိတ်မကောက်နဲ့နော်။ရေစကားပြောကြမယ်နီ။ကို။ရေရတော့ကိုပြောင်းနေ။နေပုံပြောကြမယ်ဆို။ကို။ကိုကိုမနောင်နဲ့ကွာတခုပြောအောင်ကိုကိုမနောင်နဲ့နော်ကိုကိုအဲ့လိုမရှိပါနဲ့အရင်ဆုံးယူဒီမုန်းနေအမီးမနောင်ပါနဲ့ကိုရနော်ယတိမင်းကားစကားကိုဒီနားမထားသေးဘူးဟဲ့ဒီမင်းကောင်ညာမင်းကောင်နဲ့စက်ထွက်ဖြတ်ပြီးကြိုးစားအဲ့ဒီအတွက်ဘေးကိုဖြစ်ပေးရနက်ဘင်းချစ်ဘင်းနဲ့တွေ့တယ်ကြိုးစားရင်ဘောင်းပေါ်ဆုံးတော့ပြုတ်ကြတယ်တိတ်တိတ်ရရအဲ့ဒီအတွက်ဘင်းရဲ့လျှင်ကြရတယ်ကောင်းကိုပြတဲ့အကျံစီကမအောင်မြင်ဖြစ်သွားတာမဟုတ်လားဒီ။အဲ့လိုတော့လည်းမဟုတ်သေးဘူးလေကိုရဲ့။ဖုံးမိတာကိုနားထောင်နေ။ဖုံးမသူဆက်တယ်ဆိုတော့ယတိကဘယ်လိုလုပ်သိမှာလဲ။ရှုပ်ပါတယ်ကွာ။အဲ့ကောင်ဖုံးဘယ်ကနေဆက်တယ်လဲဆိုတော့ဖုံးရင်းကတစင်ဖုံးနံပါတ်ကိုစုံစမ်းပြီးတက်ဆိုင်ရတာတိုင်ပလိုက်ကွာ။ကိုကလည်းဖုံးစွာမြန်ဘယ်နေရာဆက်ဆက်ရတာပဲ။ပြီးတော့အဲ့လိုလုပ်ဖို့စူးစမ်းမှာပဲ။ကို့ဘော်အန်နေနေမြားကြောက်လာမလား။အတိတ်ပဲရှိရယတိက။အတိတ်ပဲရှိရမရှိရတဲ့အန်ဒီရဲ့မရှိဘူးကပိုအရေးကြီးရယ်ကွယတိကတော့ဟိုတခါတော့လေကိုယ့်ခြေထောက်မှာတန်ရအနာတရားဖြစ်တာမျိုးတော့နောက်တစ်ခါထပ်ပြီးမကြုံချင်ဘူးရှိရယ်အဲ့လောက်မစိုး